사람들이 소를 몰고 가고 있습니다. 여기 보세요, 사슴들아. 일로 여기는 와. 워터턴 국립공원입니다. 저희가 저녁 먹고 산책하러 나왔는데 사슴이 3마리가 있습니다. 단발을 보시고 여기 이렇게 산들이 있고요. 이 호수가 있습니다. 그리고 비가 와서 만드는 우비를 입고 나왔고요. 여기는 워터턴 레이크입니다. 비가 조금씩 오고 있고 저녁이라 배 타는 사람 없는데 새들이 많이 있습니다. 링. 저희는 오늘 벌사 레이크 트레일을 시작하겠습니다. 여기고요. 오늘은 비가 왔다 갔다 하는 날이기 때문에 저렇게 구름이 산에 있고요. 저 레이크 옆쪽으로 타운사이드 캠프장이 저쪽에 있습니다. 그리고 이 산에는 불이 났는지 나무들이 많이 붙어 있습니다. 사람은 개의치 않아. 벌사 트레일 올라가는 길에 밑에 이렇게 계곡이 있고 저 위에 아무래도 폭포가 있는 것 같다. 하늘이 여기가 벌사 폭포입니다. 저희가 폭포 위를 올라왔더니 여기는 작은 폭포들이 또 위에는 긴 폭포들이 있습니다. 저쪽에서도
드디어 바사 레이크까지 올라왔습니다. 여기까지 저희 캠핑카에서 여기까지는 6km 정도 됐습니다. 비가 오면서 이렇게 해도 나고 그럽니다. 저쪽으로는 폭포가 내려옵니다. 저희는 트레일 이제 내려가는 길입니다. 불이 나서 나무들이 이렇게 다 탔고요. 저 아래쪽으로 워터턴 레이크가 보입니다. 벌싹 폭포 위쪽에 또 다른 폭포입니다. 아래에 있는 것보다 훨씬 규모가 큰 폭포입니다. 여기는 와사 레이크 프로벤셜 캠프고요. 여기는 와사 레이크입니다. 저희가 물로 한참 걸어 들어왔는데 걸어도 이렇게 물이 얕습니다. 정말 여기 가까운 곳에는 아이들 놀기에 딱 좋은 것 같습니다. 그리고 호숫가 주변에는 이렇게 집들이 있어서요. 다들 보트를 갖고 있고 모터보트도 타고 그러고 있습니다.